హాయ్ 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 వెల్కమ్ టు మీ తెలుగు అమ్మాయి శాంతి ఫ్రెండ్స్. ఈరోజు అందరూ ఎదురు చూస్తున్న వీడియో అండి ఇది. ఎందుకంటే ఈ స్లేట్ పెన్సిల్స్ చాలా బాగుంటాయి అని చెప్తే నాకు అడ్రస్ కావాలి అనేసి అన్నారు చాలామంది. నెక్స్ట్ ఏంటంటే నేను బుక్ స్టాల్లో దొరుకుతాయని చెప్పాను కదా, కాకపోతే ఇప్పుడు అడ్రస్ అనేది ఇస్తానండి. ఎలా బుక్ చేసుకోవాలి ఏంటనేది కూడా చెప్తాను. ఓకే, వీడియోలోకి వెళ్ళిపోదాం రండి. అన్బాక్సింగ్ అనమాట ఈరోజు, అన్బాక్సింగ్ వీడియో. ఓకే, దీంట్లో ఎన్నో స్లేట్ బాక్సెస్ ఉన్నాయంటే కనుక 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 25 బాక్సెస్ ఉన్నాయండి. 25 బాక్సెస్ నాకు ఎంత పడింది ఏంటనేది మీకు ఒకవేళ కావాలి అంటేనే నేను దీని అడ్రస్ అండ్ వీళ్ళ ఫోన్ నెంబర్ అనేది నేను ఇవ్వడానికి ట్రై చేస్తానండి. మీకు ఎవరికైనా కావాలి అనుకుంటే, ఇవి బాగున్నాయని చాలాసార్లు చెప్పాను నేను. ఎవరికైనా మీకు కావాలి అనుకుంటే కనుక నాకు కామెంట్ చేయండి. మీకు అడ్రస్ అనేది అన్నీ నేను పెడతా అండి. ఓకే, ఒక్కసారి దీన్ని మనం స్లేట్ పెన్సిల్స్ ఓకే అండి. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. కంపల్సరీ మీకు ఎవరికైనా కావాలి అనుకుంటే కనుక నాకు కామెంట్ చేయండి. కంపల్సరీ నేను ఫోన్ నెంబరు అండ్ అడ్రస్ అనేది నేను ఫోన్ నెంబర్ ఇస్తే సరిపోతుందండి. మీకు ఫోన్ నెంబర్ ఇస్తాను. ఓకే, థ్యాంక్ యూ వెరీ మచ్. మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. కామెంట్ మాత్రం మర్చిపోకండి, ఎందుకంటే మీకు అవసరం అయితే కనుక కామెంట్ చేయండి. ఓకే, ఇది ఆన్లైన్లో కూడా మీకు వాళ్ళు పంపిస్తారనమాట. ఇది నేనైతే నాకు దగ్గరలో షాప్ ఉంది కాబట్టి నేను ఇది దగ్గరలో నుంచి రప్పించేసానండి. మీకు ఒకవేళ ఆన్లైన్ సౌకర్యం కూడా ఉంది కాబట్టి ఛార్జెస్ అయితే కొంచెం ఛార్జెస్ 100 రూపీస్ ఎంతో పడతాయండి. 100 రూపీస్ పడితే కనుక మీరు ఈజీగా ఈ బాక్సెస్ అనేది రప్పించుకోవచ్చు. ఓకే, థ్యాంక్ యూ వెరీ మచ్.